ఓకే. ఈరోజు ఆఖరి అధ్యాయం. అందరికీ స్వాగతం. లాస్ట్ చాప్టర్ కి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. బృందావన రమ్యస్థాన దివ్య చింతామణి ధామ రతన మందిర మనోహర. బృందావన రమ్యస్థాన దివ్య చింతామణి ధామ రతన మందిర మనోహర. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ కృష్ణ హరే హరే, కృష్ణ కృష్ణ హరే హరే, కృష్ణ కృష్ణ హరే హరే. హరే కృష్ణ. భక్తులందరికీ 18వ అధ్యాయము మోక్ష సన్యాస యోగం. సో సన్యాసం యొక్క పూర్ణత్వం అంటే సన్యాసంతో వచ్చేటటువంటి ఫైనల్ మోక్షం ఏమిటి, సన్యాసం అంటే త్యాగం చేయటం, వదిలిపెట్టడం అని మనం చూసాము. సో 16, 17 చాప్టర్స్ లో ఏ విషయాలు మనం ఎలా చేయాలి, ఈ జీవితం ఎలా సాగించాలి, ఆహారం ఎలా తీసుకోవాలి, శ్రద్ధ అనేది ఎలా ఉంటుంది, యజ్ఞం ఏమిటి, తపస్సు అంటే మన బిహేవియర్, శారీరక బిహేవియర్ అవ్వనివ్వండి, మానసిక బిహేవియర్ అవ్వనివ్వండి, మాట్లాడే విధానం అవ్వనివ్వండి, ఇవన్నీ ఏ రకంగా ఉండాలి, మరి దానం ఎలా ఇవ్వాలి, ఈ విషయాలన్నీ కూడా నిన్న మనం చూసాము. అంతకుముందు కూడా దైవీ గుణాలు ఏమిటి, దానవ గుణాలు ఏమిటి, ఏ గుణాలను వదులుచుకోవాలి, ఏ గుణాలు అలవర్చుకోవాలి చూసాం. మరి 3 గుణాలు ఉన్నాయి నరకానికి ద్వారాలు అన్న శ్లోకం కూడా చూసాం. కామక్రోధ స్తధాలోభ తస్మాత్ ఏతత్రయం త్యజేత్. కాబట్టి ఆ 3ని, కామాన్ని, క్రోధాన్ని, కోపాన్ని, లోభం అంటే దురాశ, వీటన్నిటిని వెంటనే వదిలిపెట్టాలి. ఇవి నరకానికి ద్వారాలు అని చెప్పారు. అలాంటి శ్లోకాలు 1, 2 మనం నిత్యం గుర్తుంచుకుంటే మన జీవన విధానాన్ని మార్చుకునే అవకాశం ఉంటుంది. సో ఇప్పుడు ఇంకా ఏ విషయాలు ఎలా చేయాలి అనేది, ఇంకా కొన్ని విషయాల గురించి ఈ చాప్టర్ లో చెప్పడం జరుగుతుంది అన్నమాట. సో చూద్దాము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ ఋషికేశ పృథక్కేశీ నిషూదన. అర్జునుడు పలుకుతాడు, మహాబాహో కేసి సంహార ఋషికేశ, త్యాగం యొక్క ఉద్దేశము, సన్యాసం యొక్క ఉద్దేశము నేను
తెలుసుకోవాలనుకుంటున్నాను అని చెప్పేసి. సో అర్జునుడు అడుగుతున్నాడు, కేశి అనే రాక్షసుని సంహరించిన కృష్ణ, ఋషికేశ అంటే ఏమిటి అర్థం? ఇంద్రియాలను నియంత్రించగలవాడా, ఇంద్రియాలను కంట్రోల్లో ఉంచుకోగలవాడా అని అర్థం. త్యాగం యొక్క ఉద్దేశం ఏమిటి, సన్యాసం యొక్క ఉద్దేశం ఏమిటో కొంచెం నాకు తెలుసుకోవాలనుంది అని చెప్పి అన్నాడు. అప్పుడు శ్రీ భగవానువాచ, కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః, సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. సో సన్యాసం అంటే కామ్యకర్మలే అన్నిటినీ, భౌతిక కోరికలు, కర్మలు అంటే ఏమిటి, కామ్యానాం కర్మణ అంటే కోరిక కోసం చేసే పనులు, అంటే మన ఈ కోరిక తీర్చుకోవాలి, ఇది చేస్తే నాకు ఈ ఫలితం వస్తుంది అనే ఉద్దేశంతో చేసేటటువంటి పనులు, అలాంటి పనులను వదిలిపెట్టగలిగితే అది సన్యాసం అని కవయో విదుః పండితులు చెప్తున్నారు. సర్వకర్మ ఫల త్యాగం, అన్ని సమస్త కర్మల ఫలితాలను త్యాగం చేయగలిగితే అది త్యాగం అని జ్ఞానుల విచక్షణ అంటే జ్ఞానవంతుల యొక్క అభిప్రాయము అని చెప్తున్నారు. సో భౌతిక కోరిక మీద ఆధారపడిన కర్మలు అంటే ఈ జగత్తులో మనకు ఇది కావాలి అది కావాలి అని చేసేటటువంటి పనులు వదిలిపెట్టడం, అంటే అలాంటివి వదిలిపెట్టి ఆధ్యాత్మిక మార్గంలో ఉండటం, అది సన్యాసం అని పండితులు చెప్తారు. కానీ అన్ని కర్మల ఫలితాలు, ఆ సన్యాసం కోసం చేసే ఫలితాలు కూడా వదిలిపెట్టడం, అంటే ఉదాహరణకు నేను జపం చేస్తే నాకు పుణ్యం వస్తుంది, ఈ పూజ చేస్తే ఆ పుణ్యం వస్తుంది అనుకోవటం కూడా వదిలిపెట్టాలన్నమాట. సో వదిలిపెట్టటమే త్యాగం అని జ్ఞాన సంపన్నుల అభిప్రాయం. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః, యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకముల కామ్యకర్మలు, అన్ని రకాల పనులు కూడా దోషమైన వాటిని వదిలిపెట్టాలి. అది మనందరూ కూడా కొంతవరకు మనకి తెలుసు, అంటే చెడు పనులన్నీ వదిలిపెట్టాలి అని కొంతమంది పండితులు అంటున్నారు. అయినా యజ్ఞము దానము తపస్సు అనే కర్మలని ఎప్పుడు కూడా వదిలిపెట్టద్దు అని కొంతమంది ఋషులు అంటున్నారు అని చెప్తున్నారు అనమాట. సో ఇవి ఎప్పటికీ వదిలిపెట్టకూడదు, యజ్ఞము దానము తపస్సు. ఇక్కడ యజ్ఞము అంటే ఏమిటి, డీపర్ మీనింగ్ నిన్న చెప్పుకున్నాం, ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. అర్జున కర్మ త్యాగ విషయంలో సరే కొంతమంది పండితులు ఇలా అంటున్నారు, ఋషులు ఇలా అంటున్నారు అని, జ్ఞానులు ఇలా అంటున్నారు అని చెప్పారు భగవంతుడు ఇప్పటి వరకు. శ్రీకృష్ణుడు ఇప్పుడు ఏం చెప్తున్నారంటే, అర్జున కర్మను త్యాగం చేసే విషయంలో నా నిర్ణయం ఏమిటో విను. త్యాగం అనేది 3 రకాలుగా ఉంటుంది. ఏమిటది? సరే, యజ్ఞదాన తపఃకర్మ నత్యాజ్యం కార్యమేవ తత్, యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞదాన తపఃకర్మ నత్యాజ్యం కార్యమేవ తత్, యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. ఇక్కడ యజ్ఞం అంటే సాధారణంగా చేసే యజ్ఞం, అగ్ని ముందు కూర్చుని మనం భగవంతుడి కోసం చేసేటటువంటి యజ్ఞం, అందులో సమిధలు వేస్తూ మంత్రాలు చదువుతూ భగవంతుడిని ప్రార్థిస్తూ చేసే యజ్ఞం. అప్పుడు భగవంతుడు వచ్చి ఆ యజ్ఞంలో వేసేవన్నీ స్వీకరిస్తూ ఉంటారు అనేటటువంటి అర్థం అని యజ్ఞానికి అర్థం. అది ఇక్కడ మనకి బొమ్మలో చూపిస్తున్నారు. అయితే ఈ టైంలో మనందరం ఈ రకంగా చేయగలమా? చేయలేం. మనకి మంత్రాలు రావు. కానీ అంటే దాని అర్థం ఏమిటి? మనం యజ్ఞం చేయలేని వాళ్ళమనా? మనం ఏ రకంగా యజ్ఞం చేయగలం? నిన్న యజ్ఞానికి డీపర్ మీనింగ్ చెప్పుకున్నాం, మనసు అర్పించి చేసేది. ఉమామహేశ్వరి మాతాజీ, వెరీ గుడ్. అయితే మనసు అర్పించి చేసి ఎవరికి అర్పిస్తాము? భగవంతుడికి. మనం ఆ కర్మనే అర్పిస్తాం, మనస్సునే కాదు, కర్మను భగవంతుడి కోసం అర్పించి. రెండో పాయింట్ ఏమిటి? ప్రతిఫలాపేక్ష లేదు, ఇది నా కోసం అని. ఇప్పుడు ఈ యజ్ఞంలో ఇవన్నీ వేస్తున్నారు, మనం తిందామని వేస్తున్నారా? వాళ్ళు భగవంతుడు వచ్చి రిసీవ్ చేసుకుంటాడని వేస్తున్నారు. అలాగే మనం కూడా ఏ పని చేసినా ఈ పని యొక్క పనిలో మనకు వచ్చే ఈ ప్రసాదం, ఇదంతా కూడా భగవంతుడికి అర్పిస్తున్నాము. ఆ ప్రతిఫలం భగవంతుడికి, అదే ప్రసాదం. పని చేసినప్పుడు ప్రసాదం ఏమిటి? యజ్ఞం చేస్తే అక్కడ ప్రసాదాలు ఉంటాయి భగవంతుడికి అర్పించినవి. కానీ మన పనే యజ్ఞం అనుకున్నప్పుడు అక్కడ ప్రసాదం ఏమిటి? మనకు వచ్చే రిజల్ట్ ఆ పని వల్ల, అది భగవంతుడికి అర్పిస్తున్నాము. అంటే ఏమిటి? వదిలేసుకోమని కాదు,
ఆ వచ్చినది భగవత్ ప్రసాదం. అది చెడైనా మన సుఖమైన దుఃఖమైన ఒకే రకంగా భగవత్ ప్రసాదం అనే భక్తితో స్వీకరించగలగటం. అలా ఒక పనిని చేయగలిగినప్పుడు ప్రతిఫలం మీద ఆపేక్ష వదిలి అది భగవత్ ప్రసాదం అని, అది ఏ విధంగా ఉన్నా ప్రతిఫలం మనం ఆ మెంటాలిటీతో ఉన్నప్పుడు అది మనం చేసే పని యజ్ఞంతో సమానం. అది ఓకే. సో ఎందుకంటే ఈ రోజుల్లో మరి యజ్ఞం అంటే మనందరం గ్యారంటీగా చాలా మంది ఇలాంటి యజ్ఞాలు చేయలేరు. కానీ దాని అర్థం ఏంటి? మనం యజ్ఞాలు చేయలేని వాళ్ళమనా? యజ్ఞాన్ని దానాన్ని తపస్సుని ఎప్పుడు వదిలిపెట్టొద్దు అంటున్నారు. అప్పుడు మనకి ఏం డౌట్ రావాలి? అయ్యో మనం అసలు ఇలాంటి యజ్ఞాలే చేయలేమే, మరి మనం ఇంకా వదిలిపెట్టేదే ఉంది, అసలు చేయటమే చేతగానప్పుడు అనుకుంటాం కదా మరి. సో మనకు చేతనైన యజ్ఞం ఏది అంటే ఈ కర్మయోగ యజ్ఞమే. ఏ పని చేసినా అదే భక్తి యోగంలోనేమో భగవంతుడికి అర్పిస్తున్నాను అని చెప్పి మనం అది సమస్తం ఏదొచ్చినా అది భగవత్ ప్రసాదం అనే ఉద్దేశంతో ఉంటాము. కర్మయోగంలో ప్రతిఫలం మీద ఆపేక్ష వదులుకుని ఏదొచ్చినా సమచిత్తంతో ఉండగలుగుతాం. సో ఇది మనకి యజ్ఞంతో సమానం. అలా చేసినప్పుడు ఏ పని అయినా యజ్ఞంతో సమానం అవుతుంది. సో యజ్ఞము, దానము, తర్వాత తపస్సు మరి ఇదివరకు రోజుల్లో ఋషులు కళ్ళు మూసుకుని కొన్ని సంవత్సరాల పాటు చేసేవారు. ఇప్పుడు మన వల్ల అది అందరికీ సాధ్యం కాని విషయం. మనం చేయగలిగిన తపస్సు ఏమిటో నిన్న చాప్టర్ లో చూసాం. శారీరక తపస్సు, పెద్దవాళ్ళని గౌరవించటం, గురువుల్ని గౌరవించటం, మరి పవిత్రంగా ఉండటం, సరి అయిన అలవాట్లతో ఉండటం, శుచిత్వం, చెడు అలవాట్లు లేకుండా శారీరక తపస్సు. అది మానసిక తపస్సు, మనస్సుని పవిత్రంగా ఉంచుకోవటం, చెడు ఆలోచనలు లేకుండా, మరి శాంతంగా ఉండటం, మృదుత్వంతో ఉండటం, సరళంగా ఉండటం, కరుణ, ఏ జీవరాశిని హింసించకుండా ఉండటం, సత్యం పలకటం, ఇవన్నీ శారీరక మానసిక తపస్సులను చూసాం. పోతే వాక్ తపస్సు కూడా చూసాం. ఏది సత్యము, హితము, ప్రియము అయిన విధంగా ఎదుటి వారికి సత్యం చెప్పాలి, వాళ్ళకి ఇష్టమైనది చెప్పాలి, ప్రియమైనది వాళ్ళకి ఇష్టం లేకుండా ఉంటుంది, ఇది వింటే వాళ్ళ మనసు నచ్చదు అనుకున్నప్పుడు చెప్పకూడదు. తర్వాత హితం, వాళ్ళకి బెనిఫిషియల్ అనుకున్నప్పుడు చెప్పాలి, వాళ్ళకు ఉపయోగపడుతుంది అనుకున్నప్పుడు చెప్పాలి. ఆ తర్వాత వేద వాంగ్మయం కూడా వాక్ తపస్సు అని చూసాం. కాబట్టి ఇది మనందరం చేయగలిగిన తపస్సు. సో యజ్ఞము, దానము, తపస్సులు మనిషిని పావనం చేస్తాయి కాబట్టి వాటిని తప్పకుండా ఆచరించాలి అని చెప్పి భగవంతుడు కూడా చెప్తున్నారు. సో కర్మత్యాగ విషయంలో నా నిర్ణయం ఏంటి అంటే, ఇంతకు ముందు ఋషులు మరి జ్ఞానులు వీళ్ళంతా చెప్పారు, పండితులు. కానీ ఇప్పుడు భగవంతుడు ఏం చెప్తున్నారంటే త్యాగం అనేది 3 రకాలు. యజ్ఞము, దానము, తపస్సు ఈ కర్మల్ని ఎప్పుడు కూడా వదిలిపెట్టొద్దు, వాటిని తప్పకుండా చేయవలసిందే. వాస్తవానికి ఈ యజ్ఞము, దానము, తపస్సు చాలా మనుషుల్ని పావనం చేస్తాయి, మహాత్ములను కూడా పావనం చేసే అంతటి గొప్ప గొప్ప కర్మలవి అని చెప్తున్నారు. ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో ఈ కర్మలన్నీ కూడా మరి ఇప్పుడు మనం చెప్పుకున్న మాట ఇక్కడ వచ్చింది. కర్మలన్నీ మమకారాసక్తి, ఫలాపేక్ష లేకుండా చేయాలి. వాటిని ఎలా చేయాలి? నా రెస్పాన్సిబిలిటీ, నా కర్తవ్యం, నా డ్యూటీ ఇది అనుకుని చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము అని భగవంతుడు చెప్తున్నారు. సో ఈ కర్మలన్నీ నాకు ఈ లాభం కోసం చేయాలి, ఇది చేస్తే నాకు ఇది వస్తుంది, ఆ పేరు వస్తుంది, ఈ పేరు వస్తుంది అనుకోకుండా ఇది నా బాధ్యత, నేను చెయ్యాలి అనుకుని చెయ్యాలి. అంతేగాని దీనివల్ల మనకు అది వస్తుంది, ఇది వస్తుంది అని ప్రతిఫలాపేక్ష ఉండకూడదు. ఇది నా ఖచ్చితమైన అభిప్రాయం. నిశ్చితం మతముత్తమం, నిశ్చయంగా ఇది నా అభిప్రాయం అని చెప్తున్నారు. సో ఏ పని చేసినా ఇది నా డ్యూటీ అనుకుని చేయాలి, దాని మీద ప్రతిఫలాపేక్ష కోసం కాకుండా డ్యూటీ అనుకుని చేయాలి. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహాత్తస్య పరిత్యాగస్తామసః పరికీర్తితః. సో ఇక్కడ ఏం చెప్తున్నారు?
విద్యుక్త ధర్మాలు ఎప్పుడు కూడా వదిలిపెట్టకూడదు. అండ్ ఇది చాలా ఇంపార్టెంట్ పాయింట్. మన రెస్పాన్సిబిలిటీస్, ఏదో ఆధ్యాత్మికంగా ఉన్నాం అనుకుంటూ మనం ఆ దారిలో వెళ్తూ మన రెస్పాన్సిబిలిటీస్ మాత్రం ఎప్పుడూ వదులుకోకూడదు. అవివేకంతో ఎవరైతే ఈ విద్యుక్త ధర్మాలు వాళ్ళ యొక్క రెస్పాన్సిబిలిటీస్, డ్యూటీస్ వదులుకుంటారో అలాంటి త్యాగం తమోగుణ త్యాగము. త్యాగం 3 రకాలని చెప్పారు కదా. అది చెప్పి సరే యజ్ఞం, దానం, తపస్సు ఇవి ఎప్పుడు కూడా వదిలిపెట్టద్దు అని చెప్పారు. ఇప్పుడు ఆ త్యాగంలో 3 రకాలు ఏమిటి అన్నది చెప్తున్నారనమాట. సో విద్యుక్త ధర్మాలు ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. కాబట్టి మీ డ్యూటీస్ తప్పనిసరిగా మీరు చెయ్యాలి. ఏది ఏమైనా డ్యూటీస్ మాత్రం వదిలిపెట్టకూడదు అని భగవంతుడు చాలా క్లియర్ గా చెప్తున్నారు. సో ఇక్కడ ముగ్గురిని చూపిస్తున్నారు. మరి ఇక్కడ ఈ అమ్మాయి పాపం తన డ్యూటీ తను చేస్తోంది. జాబ్ చేయాలి, ఒక పని పూర్తి చేయాలి, ఆ పని చేస్తోంది. ఇక్కడ ఇతను ఉన్నాడు, పని మానేసి ఏదో ఆలోచిస్తూ టైం వేస్ట్ చేస్తున్నాడు. సో ఈ అమ్మాయి ఇక్కడ అసలు ఆలోచన కూడా లేకుండా నిద్రపోతుంది. సో సరిగ్గా తన డ్యూటీ తను నిర్వహించే వ్యక్తి ఎందులోకి వస్తాడు? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్ లో టైప్ చేయండి. ఏ రకమైనటువంటి కోవలోకి చెందుతారు? ఇక్కడ తమోగుణ త్యాగం ఎవరు ఈ ముగ్గురులోను? విద్యుక్త ధర్మాలను వదిలిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటున్నారు. ఈ చిత్రంలో తమోగుణ త్యాగం ఎవరు? ఓకే, ఐశ్వర్య మాతాజీ సత్వగుణం. ఈ అమ్మాయి పనిచేసే అమ్మాయి సత్వగుణం అంటున్నారు. ఉమామహేశ్వరి మాతాజీ కూడా చెప్పారు సత్వగుణంలోకి వస్తారని. వెరీ గుడ్. సో ఈ చిత్రంలో మరి తమోగుణ త్యాగాన్ని సూచించేవారెవరు? నిద్రించే అమ్మాయి తమోగుణం. వెరీ గుడ్. ఉమామహేశ్వరి మాతాజీ, ఉషా మాతాజీ హెడ్ డౌన్ పెట్టిన అమ్మాయి అని చెప్తున్నారు. కరెక్ట్. నిద్రపోయేది తమోగుణం. అరుణ మాతాజీ వెరీ గుడ్, కరెక్ట్. సో అందరూ కరెక్ట్ గా చెప్తున్నారు. గోపీకృష్ణ ప్రభుజీ తమోగుణం అంటున్నారు. సో ఇకపోతే మిగిలింది మధ్యలో వ్యక్తి. అతను నిద్రపోవడం లేదు, పని చేయడం లేదు, ఏదో ఆలోచించుకుంటున్నాడు తన విషయాల గురించి. సో అతను ఏ కోవలోకి చెందుతాడు? అంటే అతను నేను ఇది చేయాలి, వెళ్ళిన తర్వాత ఇంటికి ఆ పని చేయాలి, దారిలో ఈ పని చేయాలి. సో తన యొక్క సొంత విషయాల గురించి ఆలోచించుకుంటున్నాడు సెల్ఫిష్ గా. రజోగుణం. వెరీ గుడ్. అది అందరూ చెప్పారు. వెరీ గుడ్. ఉమామహేశ్వరి మాతాజీ, ఉషా మాతాజీ, అరుణ మాతాజీ, ఐశ్వర్య మాతాజీ, గోపీకృష్ణ. వెరీ గుడ్. సో ముగ్గురు ఈ 3 గుణాలని సూచిస్తున్నారు. ఇక్కడ మనకి స్పెసిఫిక్ గా ఈ శ్లోకంలో చెప్పిన విషయం ఏమిటంటే డ్యూటీస్ ని, రెస్పాన్సిబిలిటీస్ ని ఇంగ్లీష్ లో, తెలుగులో విద్యుక్త ధర్మాలను వదిలిపెడితే అది తమోగుణ త్యాగము. త్యాగం అంటే ఏదో ఒకటి వదిలిపెట్టం, గివప్ చేయటం. ఇక్కడ డ్యూటీస్ నే గివప్ చేస్తే దాన్ని ఏమంటారు అంటే మనం చేయాల్సిన డ్యూటీస్ వదిలిపెట్టేస్తే, చేయకుండా తమోగుణ త్యాగం అని అంటారు అని చెప్తున్నారు. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. గీతామాతాజీ కూడా చెప్తున్నారు రజోగుణం అని. ఇక్కడ ఇప్పుడు దుఃఖమిత్యేవ యత్కర్మ, దుఃఖం వస్తుంది ఈ కర్మ చేస్తే. కాయక్లేశ భయాత్, శరీరం అంతా కష్టపడిపోతుంది, ఈ పని చేస్తే మనకు చాలా బాధ కలుగుతుంది, శరీరం అంతా కష్టపడిపోతుంది అని వదిలిపెట్టారు అనుకోండి. ఏదైనా పని అంటే మనం అమ్మో ఇది చేయాలంటే చాలా కష్టం, నా శరీరం కష్టపడిపోతుంది కాబట్టి నేను చేయలేను అని ఆ కారణంగా ఏదైనా పనులు వదిలిపెడితే సకృత్వ రాజసం త్యాగం, దాన్ని రాజసిక త్యాగం అంటారు. నైవత్యాగ ఫలం లభేత్. ఏమి త్యాగం చేసినప్పుడు ఏదైనా ఫలితం రావాలి, సరి అయిన త్యాగం చేసినప్పుడు వస్తుంది ఆ ఫలితం. ఇలాంటి త్యాగం వల్ల ఏ ఫలితాలు రావు, ఏ ఫలితాలు లభించవు అని చెప్తున్నారు అనమాట. కాబట్టి కష్టంగా ఉన్నాయని గాని, శరీరానికి అసౌకర్యంగా ఉందని గాని అనుకుని మనం బాధ్యతగా చేయవలసిన పనులను ఈ కారణంగా గనక మనం వదిలిపెట్టేస్తే, చేయకుండా, దానిని రజోగుణ త్యాగం అంటారు. అటువంటి త్యాగం
ఎప్పటికీ కూడా మనకి క్షేమదాయకం కాదు. దానివల్ల మనకు ఏమాత్రం ఉన్నతి గాని, పురోగతి గాని, సిద్ధత్వం గాని, పరిపూర్ణత గాని రాదు అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్, ఈ పెద్దతనే ఇతను పడుకున్నాడు, నాకు బాగుండలేదు, నేను ఈ పని చేయలేను అని వంక పెట్టి. సో అది చూపిస్తున్నారు. ఇలాంటివి రజోగుణ త్యాగము అని చెప్పి. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. అర్జున తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగం అని అంటారు. కాబట్టి ఈ విద్యుక్త కర్మలు మనం ఎప్పుడు ఏ పని చేసినా ఇది నా డ్యూటీ అనే మెంటాలిటీతో చేయాలి. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున. సో ఏదైనా సరే ఈ కార్యాలు, పనులు నేను చేయవలసిన డ్యూటీ ఇది అనే భావంతో చెయ్యాలి. కానీ ఇదేదో నేను చేస్తున్నాను, నేను గొప్పవాణ్ణి, నేను మంచివాణ్ణి, లేదంటే ఇలాంటి ఫీలింగ్స్ తో కాదు. ఇది నా బాధ్యత అనుకుని చెయ్యి. అది నంబర్ 1. రెండవది, నా బాధ్యత, నా డ్యూటీ, నా రెస్పాన్సిబిలిటీ అని పని మొదలు పెట్టడం ఫస్ట్ థింగ్. సెకండ్ థింగ్, సంగం త్యక్త్వా ఫలం చైవ, అంటే అటాచ్మెంట్ ని వదులుకుని ఆ ఫలితాల మీద అటాచ్మెంట్ వదులుకో, ఫలాసక్తిని విడిచిపెట్టు, దానిని సాత్విక త్యాగము అని అంటారు. సత్యాగ సాత్వికో మత. అలాంటి త్యాగం సాత్వికమైన త్యాగం అని నా అభిప్రాయం అని చెప్తున్నారు. సో విద్యుక్త ధర్మాలను, అంటే నీ డ్యూటీస్ ని నువ్వు ఒక డ్యూటీ, ఇది నా డ్యూటీస్ ని ఇది నా డ్యూటీ అనుకుని చెయ్యి. అలాగే మరి కంప్లీట్ గా ఈ అటాచ్మెంట్ ని, ఆ ఫలితం మీద ఆసక్తిని వదులుకుని ఏది ఎలా ఉన్నా అది సమభావంతో ఉంటూ నీ పని నువ్వు చేసుకో, అది సాత్విక త్యాగము అని చెప్తున్నారు. ఇక్కడ సరే ఎగ్జాంపుల్ గా ఏదైనా ఇది ఈజీ ఎగ్జాంపుల్. భగవంతుడి కోసం మనం ఏదైనా పని చేస్తున్నాం అనుకోండి, గుడికి వెళ్ళి అక్కడ ఏదైనా సేవ చేయొచ్చు, ఇది దేవుడి కోసం చేస్తున్నాము అనుకుంటూ సరే చెయ్యాలి. అది కూడా ఏదో పుణ్యం వస్తుంది ఆ భావం వద్దు. ఇది భగవత్ సేవ నా యొక్క కర్తవ్యం అనుకుని చెయ్యాలి. ఇంకా మనం నిత్య జీవితంలో ఇది అప్లై చేయాలి ఈ సూత్రం. అంటే ఏంటంటే ఏ పని చేసినా ప్రతిఫలాసక్తి లేకుండా నీ పని నువ్వు చెయ్యి. తర్వాత ఎవరేదనుకున్నా, ఏదొచ్చినా ఆ పని వల్ల సమభావంతో ఉండు, అది సాత్విక త్యాగము. నహి దేహ భృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫల త్యాగి సత్యాగీత్యభిధీయతే. సో ఈ నహి దేహ భృతా శక్యం త్యక్తుం అంటే ఈ దేహదారికి, అంటే ఈ మనుషులకు కుదరదు. ఏం కుదరదు? త్యక్తుం కర్మాణ్యశేషతః, కర్మలను చేయకుండా వదిలేయటం అనేది సాధ్యం కాదు మనుషులకు. కరెక్టే కదా. ఇప్పుడు మనందరం ఉన్నాము, మనందరికీ కొన్ని డ్యూటీస్ ఉన్నాయి. మన టీచర్ అయితే కొన్ని డ్యూటీస్, స్టూడెంట్ అయితే కొన్ని డ్యూటీస్, ఆఫీస్ ఉద్యోగి అయితే కొన్ని డ్యూటీస్, గృహస్థ అయితే ఒక డ్యూటీ, తల్లి అయితే ఒక డ్యూటీ, తండ్రి అయితే ఒక డ్యూటీ, కొడుకు అయితే ఒక డ్యూటీ. అన్నీ కూడా ప్రతి ఒక్కళ్ళకి ఒక డ్యూటీ అనేది ఉంది మన శాస్త్ర ప్రకారంగా. ఆ డ్యూటీస్ ని వదులుకోవటం మరి సాధ్యం కాదు. మనం ఇవన్నీ వదిలేసి మనం ఏదో చేయవలసిన పని టైంకి చేయకుండా ఉండటం కుదరదు. కానీ కర్మ ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి అని చెప్తున్నారు. సో పనులను వదిలేయక్కర్లేదు. నువ్వు పనులను వదిలేసి నువ్వు నేనేదో ఆధ్యాత్మిక మార్గంలో ఉన్నానని అనుకోక్కర్లేదు. నీ పనులను నువ్వు చేస్తూనే ఆ ఫలితాలను త్యజించేవాడు నిజంగా త్యాగి అని ఇక్కడ చాలా చక్కగా మనకు నిత్య జీవితంలో ఎలా ఈ స్పిరిచువాలిటీని మనం అలవర్చుకోవాలి, ఈ ఆధ్యాత్మిక విధానాన్ని ఎలా మనం ప్రాక్టీస్ చేయాలి, సాధన చేయాలనేది ఈ పాయింట్ చాలా ముఖ్యం అన్నమాట. ఇక్కడ ఈ 18th చాప్టర్ లో ఫైనల్ గా భగవంతుడు సమ్అప్ చేసిన ఈ పాయింట్స్. సో దేహదారి అయిన వాడికి కర్మలన్నీ వదులుకోవటం సాధ్యం కాదు. కానీ కర్మ ఫలితాలను వదులుకుంటే అతను నిజంగా త్యాగి. సో పనులను వదిలేసుకో అని చెప్పట్ల భగవంతుడు, ఆ పనుల వల్ల వచ్చే ఫలితాల మీద ఆసక్తిని వదులుకో అని చెప్తున్నారు. సో అది నిజమైనటువంటి త్యాగి యొక్క లక్షణం.
తర్వాత త్రిగుణాల గురించి కూడా చూసాము, సత్వరజస్తమో గుణాలు. ఆ తర్వాత మనస్తత్వం, మన యొక్క మెంటాలిటీ ఎలా ఉంటుందో ఆ గుణాల వల్ల అవి కూడా మనల్ని బందీలను చేస్తాయి. సాత్విక, రాజస లేదా తామసిక అనే 3 గుణాలు. ఆ తర్వాత జ్ఞానం, ఈ 3 గుణాల వల్ల జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా చేస్తారు ఈ 3 గుణాల వాళ్ళు, కర్త, ఈ 3 గుణాలతో ఉన్న మనిషి కర్త ఎలా వ్యవహరిస్తాడు, ఎలా పనులు చేస్తాడు, విధి నిర్వాహకుడు అన్నమాట. బుద్ధి ఎలా ఉంటుంది ఈ 3 గుణాల్లో, సత్వగుణంలో, తమో గుణంలో, రజోగుణంలో బుద్ధి ఎలా ఉంటుంది, సంకల్పం, వాళ్ళ యొక్క ప్లాన్స్ ఎలా ఉంటాయి ఈ 3 గుణాలు ఉన్న వాళ్ళు. తర్వాత వాళ్ళు దేంట్లో సుఖాన్ని చూస్తారు అనేది కూడా, ఈ విషయాలన్నీ కూడా 18th చాప్టర్ లో ఉన్నాయి. తర్వాత ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు అంటే సత్వగుణంలో ఉండే కర్త, అది 41 to 55 శ్లోకాస్ లో చెప్తున్నారు. చూద్దాము. ఈ టాపిక్ వచ్చినప్పుడు మరి కర్త అనే వాడి గురించి కొంత మళ్ళీ 3rd చాప్టర్ లో చూసాం, ఇప్పుడు మళ్ళీ చూద్దాం. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో ఓ పరంతప, ప్రకృతి త్రిగుణాలు అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు అని 3 రకాలుగా విభజింపబడతారు. ఇది మనం 3rd చాప్టర్ లో కూడా చూసాం. సో పుట్టుకతో రాలేదు ఈ వర్ణాలు అనేది ఫస్ట్ పాయింట్. ఎలా ఫామ్ అయ్యాయి ఈ డివిజన్స్ అంటే వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళు చేసే పనులను బట్టి. సో పనులేమో గుణాలను బట్టి చేస్తారు. సో ఈ గుణాలను బట్టి, కర్మలను బట్టి వాళ్ళ యొక్క విభజన వచ్చింది. బ్రాహ్మణులని, వైశ్యులని, క్షత్రియులని, శూద్రులని అని చెప్తున్నారు. సో బ్రాహ్మణుల గుణాలు ఏమిటో చూద్దాం. వాళ్ళ గుణాలను బట్టి విభజన వచ్చింది అంటున్నారు కదా. బ్రాహ్మణుల గుణాలు ఎలా ఉంటాయి అంటే శాంతి, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానం, విజ్ఞానం మరియు ఇహపరలోకాలపై విశ్వాసము. సో జ్ఞానానికి, విజ్ఞానానికి డిఫరెన్స్ ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. సో శాంతి, ఈ గుణాలన్నీ ఉన్న వాళ్ళు బ్రాహ్మణులు, అంతేకాని పుట్టుకతో బ్రాహ్మణులు కారు అని చెప్తున్నారు. ఇలాంటి గుణాలు ఉన్నప్పుడు వాళ్ళు బ్రాహ్మణులు. క్షత్రియులకు గుణాలు ఏమిటి అంటే శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, మరి యుద్ధంలో వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవన్నీ క్షత్రియులకు ఉండేటటువంటి గుణాలు. అందుకే యుద్ధంలో నుంచి నువ్వు వెనుతిరగవద్దు, నువ్వు క్షత్రియుడు కదా అని భగవంతుడు చెప్తున్నారు. ఆ గుణం నీకున్నది కాబట్టి నువ్వు ఇప్పుడు మనోదౌర్బల్యంతో వెనుతిరగవద్దు అని చెప్పటం చూసాం మనం. ఇంకా వైశ్యుల గుణాలు ఏమిటి అంటే వ్యవసాయం, గోరక్షణ, పాడి పంటలు, వ్యాపారం అనేవి వాళ్ళకి సహజ సిద్ధమైన పనులు. వాళ్లకు ఈ గోరక్షణలు, పాడి పంటలు, వ్యాపారం, ఇవన్నీ వ్యవసాయాలు చేసేది ఆ ఇంట్రెస్ట్ ఉన్న వాళ్ళు వైశ్యులు. శూద్ర గుణం ఉన్న వాళ్ళు, వాళ్ళకి పనులు, ఇతరులకు పనులు చేసి సేవ చేయటం అనేది వాళ్ళ సహజమైన విధి. వాళ్ళకు సహజంగా ఆ విషయం మీద ఇంట్రెస్ట్ ఉంటుంది, సేవా తత్పరత మీద అని చెప్తున్నారు. సో ఈ రకంగా ఈ 4 విభజనలు జరిగాయి. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సో ఈ అందరికీ, జీవులందరికీ మూలం సర్వవ్యాప్తుడు మరి భగవంతుడు. అందరికీ కూడా ఆయన మూలము, సర్వత్రా వ్యాపించి ఉన్నాడు. అలాంటి భగవంతుడిని ఆరాధించటం ద్వారా మనిషి తన స్వకర్మ నిర్వహణ చేయటం ద్వారా ఈ 2 పనులు చేస్తే పరిపూర్ణతను పొందుతాడు. సో ఎలా మనం పరిపూర్ణత పొందాలి అనేది చక్కగా క్లియర్ గా, సింపుల్ గా ఈ శ్లోకంలో చెప్పారు భగవంతుడు. ఒకటి ఏమిటంటే ఫస్ట్ థింగ్, మరి సర్వానికి మూలం మనందరం, ఏ జీవి ఇక్కడ ఉంది మన కంటి ముందు కదిలేదైనా కదలందైనా కనపడుతుందంటే దానికి మూలం ఎవరు? భగవంతుడే. ఆ తర్వాత అన్నిట్లోనూ ఆయన ఉన్నారు, మరి ప్రతి అణువులో కూడా ఉన్నారని చూసాం. కాబట్టి సర్వత్రా వ్యాపించి ఉన్నారు. మరి కదిలే వాటిలోనే కాదు, స్థావర జంగాలు, కదిలే వాటిలో, కదలని వాటిలో కూడా ఉన్నారు. కాబట్టి అలాంటి సర్వవ్యాపకుడు, సమస్తానికి మూలమైన భగవంతుణ్ణి ఆ భక్తిభావం ఆయన మీద ఉంచుకోవటం, ఆ తర్వాత తన స్వకర్మ నిర్వహణ,
భక్తితో తన డ్యూటీస్ ని తను చేసేవాడు పరిపూర్ణతను పొందుతాడు. కాబట్టి నీ డ్యూటీని నువ్వు వదులుకోవద్దు. ప్రథమ డ్యూటీ భగవంతుడి మీద భక్తి తత్వాన్ని పెంచుకోవటం, రెండవది నీ యొక్క రెస్పాన్సిబిలిటీ నువ్వు చేయటము. ఈ రెండు చేసావు అంటే నువ్వు పరిపూర్ణతను పొందుతావు. సింపుల్ గా ఇది గుర్తుంచుకుంటే కూడా చాలు, మనం ఆ మార్గంలో, సాధనా మార్గంలో ఉండగలుగుతాము. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. సో కేవలం ఇది కూడా ఇంపార్టెంట్ శ్లోక, కేవలం భక్తితోనే నన్ను అభిజానాతి తెలుసుకోవచ్చు. కాబట్టి భగవంతుడిని ఏదో నాలెడ్జ్ తో వీటితో ఈ చదివి అర్థం చేసుకోవటం కాదు. భక్తి ఉన్నప్పుడు ఏ నాలెడ్జ్ లేకపోయినా, జ్ఞానదీపేన భాస్వత అని మనం 10th చాప్టర్ లో మీరు చూసే ఉంటారు. ఆ భక్తి ఉన్నవాడికి ఏది లేకపోయినా, ఏమీ తెలియకపోయినా అతని హృదయంలో నేనుండి జ్ఞాన దీపాన్ని వెలిగిస్తాను. కాబట్టి నన్ను చేరుకునే మార్గాన్ని నేనే అతనికి చెప్తాను. భక్తి ఉంటే చాలు, అదే ప్రథమ అర్హత నన్ను చేరుకోవటానికి అని చెప్పి భగవంతుడు ఎన్నో రకాలుగా చెప్పారు భగవద్గీతలో. ఇక్కడ మళ్ళీ చెప్తున్నారు, కేవలం భక్తితోనే నన్ను యథార్థంగా అర్థం చేసుకోవచ్చు. నన్ను అర్థం చేసుకున్న తర్వాత, సరే భగవంతుడిని అర్థం చేసుకుంటాం, దానివల్ల ఏమొస్తుంది? నన్ను అర్థం చేసుకున్న తర్వాత నా భక్తుడు నా తతోమాం తత్వతో జ్ఞాత్వా, ఆ తర్వాత అతను ఈ జ్ఞానంతో నన్ను విశతే తదనంతరం నా యొక్క ధామంలో ప్రవేశిస్తాడు. ఆ సచ్చిత్తానంద ప్రపంచంలో అతను ప్రవేశిస్తాడు, అడుగు పెడతాడు ఆ పరంధామంలో, భగవద్ధామంలో. కాబట్టి భక్తోనే భగవంతుడిని అర్థం చేసుకోవచ్చు. అలా అర్థం చేసుకున్న తర్వాత జ్ఞాత్వ, ఆ జ్ఞానం వచ్చిన తర్వాత, అలా భగవంతుని తెలుసుకున్న తర్వాత అతను నాలోనే, నా ధామంలో ప్రవేశిస్తాడు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. సో భక్తితోనే భగవంతుడిని అర్థం చేసుకోవచ్చు అనే మాట మనకి ఇక్కడ మళ్ళీ భగవంతుడు చెప్తున్నారు. ఇంకేం చెప్తున్నారు? మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాత్ న శ్రోష్యసి వినక్ష్యసి. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి. కాబట్టి నా మీదే మనస్సును, చిత్తాన్ని అంటే మనస్సును పెట్టి సర్వదుర్గా పెట్టినట్లయితే, సర్వదుర్గాని అన్ని అడ్డంకులు కూడా మత్ప్రసాద, నా యొక్క కరుణతో, నా ప్రసాదంతో తరిష్యసి దాటగలుగుతావు, వాటన్నిటిని దాటుకోగలుగుతావు. మనస్సును నా మీద పెట్టినట్లయితే నా యొక్క కృపతో నువ్వు అన్ని అడ్డంకులను, అన్ని కష్టాలను దాటగలుగుతావు. అధచేత్వం అహంకారాత్, ఒకవేళ అహంకారంతో గనక నువ్వు వినకపోతే, నశ్రోష్యసి వినకపోతే వినక్ష్యసి, నువ్వు నాశనం అవుతావు. అంటే ఏమిటి? నాశనం అవుతావు అంటే ఇంకెప్పటికీ ఆ అహంకారంతో భగవంతుడిని మనసులో పెట్టుకోకుండా నేనే చేస్తున్నాను అనే అహంకారంతో మనం గనక ఉన్నట్లయితే, మరి ఆ కోపాలకి, తాపాలకి, జలసీలకి, ఈర్ష్యలకి, కామ క్రోధ లోభ మోహ మదమాత్సర్యాలకు గురై ఎప్పుడు సుఖం లేకుండా, అవన్నీ ఉన్నప్పుడు ఎవరికి మనశ్శాంతి ఉండదు. కాబట్టి ఈ ప్రపంచంలో ఉన్నప్పుడు వాటన్నిటితో అవస్థ పడుతూ ఉంటాము. నెక్స్ట్ జన్మలో కూడా వాటన్నిటి కారణంగా సరి అయినటువంటి జన్మ రాదు. కాబట్టి ఏ రకంగానూ అది మనకు ఉపయోగపడదు. కాబట్టి భగవంతుడి మీద మనస్సు కలవాడైతే, మనస్సును పెట్టినట్లయితే నా కృపతో అన్ని అడ్డంకులు, కష్టాలు అధిగమించగలవు. కానీ అహంకారంతో నా మాటలు ఏవి నువ్వు వినకుండా ఉన్నట్లయితే మరి నీకది మంచిది కాదు అని చెప్తున్నారు. సో ఆధ్యాత్మిక ప్రపంచం కింద మరి దాని మార్గంలో ఉండే ఋషులు, మరి సాధనలో ఉన్న వాళ్ళు, మామూలు కామ్య కర్మల్లో ఉన్న వాళ్ళు, అన్నిటినీ ఇక్కడ జస్ట్ ఒక ఐడియా కోసం చూపిస్తున్నారనమాట. భౌతిక ప్రపంచం, ఆధ్యాత్మిక ప్రపంచం, ఏదైనా ఈ కర్మ అనేది మనం మన డ్యూటీ అనుకుని ప్రతిఫలాపేక్ష లేకుండా చేస్తే అది నిజమైన
త్యాగము. భగవంతుడి మీద భక్తితో మన డ్యూటీస్ ని మనం చేస్తే పరిపూర్ణతను పొందుతాం. ఈ ఒక్క శ్లోకం గుర్తుంచుకున్న చాలు. భగవంతుడు సర్వవ్యాపకుడైన భగవంతుడి మీద భక్తి ఉంచి మన డ్యూటీస్ ని మనం ఎలా చేయాలి? ప్రతిఫలం మీద ఆపేక్ష లేకుండా చేసినట్లయితే పరిపూర్ణతను పొందవచ్చు అని ఇక్కడ కూడా చెప్పారు. తర్వాత భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అలా అర్థం చేసుకున్నాక నా భావంలో ప్రవేశిస్తాడు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయ. అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులై అన్ని జీవగతులను నిర్దేశిస్తున్నాడు. సో అందరి హృదయాల్లో ఉన్నారు. ఆ తర్వాత ఈ భౌతిక ప్రకృతి అనేటటువంటి యంత్రంలో కూడా, యంత్రంలో మనందరం ఉన్నాం. ఈ భౌతిక ప్రకృతి ఒక మెషిన్ అనుకుంటే వీటన్నిటిలో మనం ఉన్నాం. సో అలా ఉన్న మన అందరి హృదయాల్లో ఉంటూ ఈ భౌతిక ప్రకృతి అనే యంత్రంలో ఉన్న మన అందరి యొక్క జీవన గతులను ఆయన నిర్దేశిస్తున్నారు అని చెప్తున్నారు అన్నమాట. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇదే శ్లోకం ఫస్ట్ 2 లైన్స్ సేమ్ 9.34 లో చూసుంటారు. ఇంపార్టెంట్ శ్లోకం, కరెక్ట్ గా భగవద్గీత మధ్యలో ఉంటుంది. మన్మనాభవ మద్భక్తో, మనస్సును నా మీద పెట్టు, నా భక్తుడు అవ్వు. మద్భక్తో మధ్యాజీ, నన్ను మరి ప్రార్థించు, ఆరాధించు. మాం నమస్కురు, నాకు నమస్కరించు. నమస్కరించంటే 2 చేతులు జోడించి నమస్కరించడమే కాదు, ఎప్పుడు ఆ పోజులో ఉండలేకపోవచ్చు. కాబట్టి మనస్సులో ఎప్పుడు భగవంతుణ్ణి స్థిరపరచుకుని ఆ ప్రార్థనా మెంటాలిటీతో, ఆ శరణాగత తత్వంతో ఉండు. మామే వైశ్యసి సత్యం తే, నేనప్పుడు తప్పకుండా నన్ను పొందుతావు. సత్యం, నిజంగా నువ్వు నన్ను అలా ఉన్నప్పుడు నన్ను నిజంగా పొందగలవు. ప్రతిజానే ప్రియోసిమే, ప్రామిస్ చేస్తున్నాను, నాకు ప్రియుడవు కాబట్టి, మే ప్రియోసి, నాకు ప్రియమైన వాడివి కాబట్టి నీకు మాట ఇస్తున్నాను, ప్రామిస్ చేస్తున్నాను. ఏమని? ఎప్పుడూ నన్ను నువ్వు మనసులో ఉంచుకుని నువ్వు నా భక్తుడు అయి నన్ను ప్రార్థిస్తూ పూజిస్తూ ఉన్నట్లయితే, అంటే నాకు శరణాగతుడు గనక అయినట్లయితే తప్పనిసరిగా నువ్వు నన్ను పొందుతావు. నీకు నా ప్రియ స్నేహితుడు కాబట్టి నీకు మాటిస్తున్నాను, ఇలా ఉన్నట్లయితే నువ్వు నన్ను తప్పకుండా చేరుకుంటావు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో భగవంతుని చేరుకోవడానికి ఇంకా ఇలా ఎన్నో విషయాలు, పాయింట్స్ మనకు చెప్తున్నారు. ఏ రకంగా ఈ భావాన్ని ఏ రకంగా పెంచుకోవాలి, ఏ రకంగా ఉండాలి, ఏ రకంగా ఉంటే మనకు ఆ పరమపదం లభిస్తుంది, ఆ భగవంతుడి ధామంలో ప్రవేశించగలం, ఆ సచ్చితానంద తత్వాన్ని చవిచూడగలం అనేది చెప్తున్నారనమాట. ఇలా ఉంటే అని ఎన్నో పాయింట్స్ ఈ లాస్ట్ లో. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. వెరీ ఇంపార్టెంట్ శ్లోక. అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు వదిలిపెట్టినా సరే, మామేకం శరణం వ్రజ అంటే నన్ను శరణు వేడు, అదొక్కటి చెయ్యి చాలు. నన్ను శరణు వేడావు అంటే అహం త్వాం, నేను నిన్ను, సర్వ పాపేభ్యో అన్ని పాపాల నుండి, మోక్షయిష్యామి మోక్షాన్ని విడుదల చేస్తాను, మా శుచః భయపడకు, కలవరపడకు అని అర్థం. కాబట్టి ఆ ఇప్పుడు వరకు చెప్పిన ధర్మాలన్నీ పక్కన పెట్టు, వదిలిపెట్టు అంటే వదిలేసేయి, చెడు మార్గంలో ఉండు అని కాదు అర్థం. నువ్వు ఏది ఫాలో అయినా అవ్వలేకపోయినా నన్ను శరణు వేడావు అంటే తప్పులు చేసి శరణు వేయడం అని కాదు. భగవంతుణ్ణి ఆ నిజమైన శరణు వేయగలిగిన వాడే శుద్ధ భక్తుడు. వాళ్ళ లక్షణాలు కూడా చూసాం మనం. కాబట్టి ఆ శరణాగత తత్వాన్ని నువ్వు తెచ్చుకోగలిగినప్పుడు అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి, నేను నిన్ను అన్ని పాపాల నుంచి విడుదల చేస్తాను, భయపడకు అని చెప్తున్నారు. ఇక్కడ సింపుల్ ఎగ్జాంపుల్, ద్రౌపది మరి ఆవిడ వస్త్రాభరణం టైంలో మరి అక్కడ ఉన్న పెద్ద రాజుగారిని అడిగింది, గురువు గారులను అడిగింది, పెద్ద వాళ్ళందరినీ అడిగింది, భర్తలను అడిగింది, ఎవ్వరూ ఆవిడకి హెల్ప్ చేయలేకపోయారు. కాబట్టి చివరికి ఆవిడ అప్పుడు
మరి 2 చేతులతో భగవంతుడిని ఎప్పుడైతే శరణాగత మెంటాలిటీతో ఇక నువ్వు తప్ప నాకు వేరే దిక్కు లేదు కృష్ణ అని ఆవిడ ప్రార్థించినప్పుడు భగవంతుడు వచ్చి ఆవిడకు కాపాడటం, సహాయపడటం మనకు తెలిసిన విషయమే. అది ఇక్కడ చూపిస్తున్నారు. అది ఈజీ ఎగ్జాంపుల్. మనం ఎందులో అయినా సరే ఈ శరణాగత తత్వం అనేది తెచ్చుకోవటం అనేది ఇంపార్టెంట్ అని ఇక్కడ పాయింట్. యైదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. సో భక్తులకు ఎవరైతే ఈ అత్యున్నత రహస్యాన్ని వివరిస్తారో, ఈ పరమ గుహ్యమైన పరమ రహస్యమైన ఈ దివ్యమైనటువంటి ఈ జ్ఞానాన్ని మద్భక్తేష్వభిదాస్యతి, నా భక్తులకు ఎవరైతే వివరిస్తారో భక్తిం మయి పరాం కృత్వ, వాళ్లకు నా యొక్క భక్తి తప్పకుండా లభించి మామే వైష్యత్య అసంశయ, నన్ను తప్పకుండా నిస్సందేహంగా నన్ను చేరుకుంటారు. సో భక్తులకి అత్యున్నత రహస్యాన్ని ఎవరైతే వివరిస్తారో స్వచ్ఛమైన భక్తి వాళ్లకు లభిస్తుంది, చివరికి నా వద్దకు తిరిగి వస్తారు వాళ్ళు అని చెప్తున్నారు. ఇక్కడ ప్రభుపాద మరి ఎంతో మందికి ఈ భగవద్గీత జ్ఞానాన్ని బోధించటం ఎగ్జాంపుల్ గా చూపిస్తున్నారు. మరి ఆయన ఏమీ తెలియని పాశ్చాత్య దేశస్తులకు కూడా భగవంతుడంటే ఎవరు అనేది తెలియజేసి ఆయన మీద భక్తిని కూడా కలిగించగలిగారు. కాబట్టి అదొక ఎగ్జాంపుల్, గుడ్ ఎగ్జాంపుల్ గా మనకి ఇక్కడ చూపిస్తున్నారు. ఎవరైతే ఈ అత్యున్నత రహస్యాన్ని వివరిస్తారో భక్తులకు వాళ్ళకి స్వచ్ఛమైన భక్తి వస్తుంది, చివరికి నా దగ్గరకు వస్తారు అని చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్యః ప్రియతరో భువి. సో నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు ఇంకెవ్వరూ ఈ ప్రపంచంలో లేరు, అతని కంటే ఇంకెవరు ప్రియమైన వారు కూడా ఉండబోరు అని చెప్తున్నారు. ఏది భక్తులకు ఈ రహస్యాన్ని వివరించే వారంటే నాకు అతని కంటే ప్రియమైన సేవకుడు ఇంకెవరూ లేరు. ఇక్కడ మళ్ళీ అది ప్రభుపాద ఆయన మరి భగవద్గీత పుస్తకాన్ని అనువదించి మరి ఇంగ్లీష్లోకి అందరికీ ఎంతో మందికి తెలియజేయటం జరిగింది కాబట్టి ఆ పుస్తకాన్ని అందించి ఆయన్ని మళ్ళీ ఒక ఎగ్జాంపుల్ గా ఇక్కడ చూపిస్తున్నారు. అధ్యేష్యతే ఛాయా ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. కాబట్టి మన అధ్యేష్యతే చ ఇమం ధర్మ్యం, ఎవరైతే అధ్యయనం చేస్తారో ఈ ధర్మవంతమైన మన యొక్క సంభాషణను ఎవరైతే చదువుతారో, అధ్యయనం అంటే చదివి కొంచెం అండర్స్టాండ్ చేసుకోవటానికి అనలైజ్ చేస్తూ చదవటం, అధ్యయనం చేస్తారో జ్ఞానయజ్ఞేన తానహం, వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను ఇష్టస్యామితి మే మతి, నన్ను పూజించిన వాళ్ళని ప్రకటిస్తున్నాను. కాబట్టి మన ఈ పవిత్ర సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో వాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాళ్ళు అని చెప్పి నేను ప్రకటిస్తున్నాను. శ్రద్ధవాన్ అనసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అనసూయశ్చ, అసూయ కూడా లేకుండా, శృణుయాదపియో నరః, ఎవరైతే ఏ నరులైతే ఏ మానవులైతే వింటారో దీనిని, సోపి ముక్త శుభాల్లోకాన్, వాళ్ళు మరి పాపాల నుండి విముక్తి పొందుతారు, పుణ్యలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం, వాళ్ళు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటారు. సో శ్రద్ధతో అసూయ లేకుండా ఎవరైతే వింటారో వాళ్ళు కూడా పాపాల నుంచి విముక్తి చెంది పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటారు అని చెప్తున్నారు. ఇక్కడ మరి ప్రభుపాద చెప్తున్నప్పుడు ఈ భక్తులు, పాశ్చాత్య దేశ భక్తుల్ని చూస్తున్నాం. ఇక్కడ వాళ్ళంతా ఎంతో శ్రద్ధతో వినడం చూస్తున్నాం. సో అలా శ్రద్ధతో వినేవాళ్ళు కూడా అసూయ లేకుండా శ్రద్ధతో వాళ్ళు పాపాలన్నిటి నుంచి విముక్తి పొంది పుణ్యాత్ములుండే పుణ్యలోకాలు చేరుకుంటారు. అర్జున ఉవాచ, ఇప్పుడు అర్జునుడు పలుకుతున్నాడు. నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నష్టో మోహం పోయింది,
స్మృతి లబ్ధ, స్మృతి నాకు ఇప్పుడు సరైన సెన్స్ వచ్చింది. నాకు స్మృతి అంటే జ్ఞాపక శక్తి, ఇక్కడ జ్ఞాపక శక్తి పోయిందని కాదు. అంటే నాకు ఇప్పుడు ఏం చెయ్యాలో నాకు ఇప్పుడు కరెక్ట్ గా ఆలోచన మార్గం సరిగ్గా ఉంది, వచ్చింది. మళ్ళీ ఇంతవరకు కన్ఫ్యూజన్ లో ఉన్నాను, ఆ కన్ఫ్యూజన్ పోయింది, ఆ మోహం. ఇప్పుడు నాకు స్మృతి వచ్చింది, కరెక్ట్ గా నాకు మళ్ళీ నా స్టేట్ ఆఫ్ మైండ్ స్టేబుల్ గా ఉన్నది. త్వత్ప్రసాదాన్మయ అచ్యుత, ఇప్పుడు నాకు నా స్టేట్ ఆఫ్, నేను స్మృతి వచ్చింది, నష్టం, కన్ఫ్యూజన్ పోయింది, ఇదంతా నా గొప్పతనమే అని అనడంలో వెంటనే ఏమంటున్నాడు, ఇది భక్తుడి యొక్క లక్షణం అన్నమాట, శిష్యుడి యొక్క లక్షణం కూడా. త్వత్ప్రసాదాత్, నీ యొక్క ప్రసాదంతో అచ్యుత నాకు మోహం పోయి ఇప్పుడు స్మృతి వచ్చింది, నీ దయ వల్ల అని అంటున్నాడు. స్థితోస్మి గత సందేహ, సందేహాలన్నీ పోయాయి. స్థితోస్మి, ఇప్పుడు స్టేబుల్ గా ఉన్నాను, స్థితుడనై ఉన్నాను అని వెంటనే ఏమంటున్నాడు, అన్ని తెలిసిపోయాయి, కన్ఫ్యూజన్ పోయింది, యుద్ధం చేసేస్తాను అంటున్నాడా? లేదు. కరిష్యే వచనం తవ, నువ్వేది చెప్తే నీ మాటలు చేయటానికి రెడీగా ఉన్నాను, స్థితుడనై అంటున్నాడు అనమాట. అక్కడ కూడా ఆ శిష్యుడి యొక్క లక్షణాలు, భక్తుడి యొక్క లక్షణాలు, ఆ శరణాగత తత్వం మనకు తెలుస్తోంది. నాకు ఇప్పుడు మోహం పోయింది, నీ అనుగ్రహంతో స్మృతిని పొందాను, నా సందేహాలన్నీ తీరిపోయాయి, నీ కరిష్యే వచనం తవ, నీ ఆదేశానుసారం పనిచేయటానికి స్థితోస్మి, సిద్ధంగా ఉన్నాను అని చెప్తున్నాడు. అది అక్కడ కూడా అర్జునుడి యొక్క శిష్యతత్వాన్ని, భక్తుడి తత్వాన్ని చూడొచ్చు. సంజయ ఉవాచ, ఇదంతా అయిన తర్వాత అది అర్జునుడు లాస్ట్ శ్లోక అయిన తర్వాత ఇప్పుడు సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమస్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా వాసుదేవుడు, పార్థుడైన అర్జునుడు, ఈ మహాత్ములు ఇరువురు మధ్య జరిగినటువంటి సంవాదం, సంభాషణ ఇమమస్రౌషం, వినటానికి ఎంతో గొప్పగా, విన్నప్పుడు చాలా అద్భుతంగా ఉంది, రోమాంచితమయ్యేటట్లుగా ఉంది. ఈ విధంగా ఈ కృష్ణార్జునులు అనేటటువంటి ఇరువురు మహాత్ముల మధ్య సంభాషణ విన్నాను, ఆ సందేశం ఎంత అద్భుతంగా ఉందంటే నాకు రోమాంచితం అవుతుంది అని ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో ఆఖరికి చెప్పిన మాటలు చూస్తున్నాము. ఇక్కడ మరి యుద్ధ భూమి ఆయన కనపడటం, కృష్ణార్జునుల యొక్క భగవద్గీత సంభాషణ ఆయన ఆలపించటం, అదంతా ఆయనకు కనిపించటం ఇక్కడ మనం చూస్తున్నాము. యత్ర యోగేశ్వర కృష్ణో, లాస్ట్ శ్లోక, ఫస్ట్ శ్లోక ధృతరాష్ట్రుడిది, లాస్ట్ శ్లోక సంజయుడిది. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు, యత్ర పార్థో ధనుర్ధరః, ఎక్కడైతే పార్థుడు ధనుర్ధారి అయిన పార్థుడు అంటే ధనుర్విద్యలో నేర్పరి అయిన పార్థుడు ఉంటారో, తత్ర శ్రీ, అక్కడ శ్రీ అంటే లక్ష్మీదేవి, విజయం సక్సెస్, భూతి అంటే అసాధారణ శక్తి, ధ్రువ అంటే నీతి, భూతి ఉంటుంది, ధ్రువ అంటే అసాధారణ శక్తి, నీతి అనేది కూడా ఉంటుంది, మతిర్మమ అని నా యొక్క అభిప్రాయము అని చెప్తున్నాడు. సో ఎక్కడైతే యోగీశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడైతే ధనుర్ధారి, మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, అక్కడ తప్పనిసరిగా ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయం అని నిర్మోహమాటంగా చెప్పేశాడు ఇక్కడ ధృతరాష్ట్రుడికి. మరి ముందుగానే ఏం జరుగుతోంది, వీళ్ళంతా ఈ యుద్ధంలో సమావేశమయ్యారు ఉత్సాహంతో, సమవేత యుయుత్సవ మామక పాండవాశ్చైవ కిమకుర్వత సంజయ అని అడుగుతాడు కదా. నా వాళ్ళు పాండవులు ఉత్సాహంతో చేరారు ఈ కురుక్షేత్రంలో, ధర్మక్షేత్రంలో, ఏం జరుగుతోంది సంజయ అని అడుగుతాడు కదా ఆందోళనతో, ఏమవుతుంది ఏంటని. చివరికి ఇదంతా చెప్పేసి ఆల్మోస్ట్ ఎక్కడైతే వీళ్ళిద్దరు ఉంటారో వాళ్ళకి గ్యారంటీగా సంపద, విజయము అన్ని ఉంటాయి, నీతి కూడా ఉంటుంది, ఇది నా అభిప్రాయం అని చెప్పేస్తాడు. సో ఇండైరెక్ట్ గా వీళ్ళే గెలుస్తారు అన్న మాట కూడా చెప్పేశాడు. ఈ గీతా పాఠం నుంచి మనం నేర్చుకునేది ఏమిటంటే, సకల శుభాలను, ముక్తిని, పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణ శ్రవణం చేయటం, వినటం వల్ల గాని,
అధ్యయనం చదవటం వల్ల గాని, స్టడీ చేయటం వల్ల గాని, మరి ప్రచారం చేయటం వల్ల గాని శ్రీకృష్ణుణ్ణి, అర్జునుడి వాళ్ళ యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు అని చెప్పి, అంటే భగవంతుణ్ణి మనం తలుచుకుంటూ ఉన్న కొద్దికి ఆ భక్తి భావం పెరుగుతుంది. కాబట్టి ఆ భక్తిని పెంపొందించుకోవచ్చు అని చెప్పి ఈ గీతా పాఠంలో మనం తెలుసుకున్నాము. ఎన్నో రకాల సింపుల్ వేస్ లో మనకి పరిపూర్ణత అనేది ఎలా వస్తుంది అనేది కూడా భగవంతుడు ఇక్కడ మనకు చెప్పడం జరిగింది. హరే కృష్ణ. అది ఈరోజు